ప్రైజ్ ద లార్డ్. యేసుక్రీస్తు వారి పరిశుద్ధమైన నామంలో మీ అందరికి వందనాలు, శుభాలు తెలియపరుస్తున్నానండి. దేవుని కోపం అండి. దేవుడు కానీ కోపపడితే మనం ఈ లోకంలో బ్రతకలేమండి. మనము నోవాహు గారి కాలంలో చూసుకున్నప్పుడు నీళ్లతో దేవుడు ప్రతి ఒక్క పాపాన్ని కడిగి వేసి నోవాహు గారి కుటుంబాన్ని రక్షించినట్లుగా మనం దేవుని వాక్యంలో చూస్తున్నాము. అబ్రహాం గారి కాలంలో లోతు గారు సొదొమ గొమొర్రాలో ఉన్నప్పుడు అబ్రహాము నిమిత్తం లోతు గారిని కాపాడి సొదొమ గొమొర్రాని అంతం అగ్నితో కాల్చివేసిన వాక్యము మనం దేవుని బైబిల్లో చూసుకుంటున్నాము. దేవుడు కానీ కోపగించుకుంటే ఆయన కోపము నిమిషం మాత్రం ఉంటుంది, కానీ ఆయన దయ ఆయుష్కాలం అంతే నిలుస్తుందని దేవుని వాక్యం సెలవిస్తుంది. మనల్ని తగ్గించుకునే మనస్తత్వం మనకు ఉండాలండి. మనం ఎప్పుడైతే మనం హెచ్చించుకుంటామో దేవుడు తగ్గిస్తూ ఉంటారు. మనం ఎప్పుడైతే మనం తగ్గించుకుంటామో దేవుడు హెచ్చించేటువంటి దేవుడుగా ఉన్నాడండి. అందుకనే దేవుని వాక్యం సెలవిస్తుంది, మిమ్మల్ని మీరు తగ్గించుకుని అప్పుడు మిమ్మల్ని నేను హెచ్చించిన దేవుని వాక్యం సెలవిస్తుంది. మనల్ని హెచ్చించుకున్న మనకు ఉపయోగం ఉండదు. కాబట్టి మనం ఎప్పుడైతే మన జీవితాన్ని యేసుక్రీస్తు వారికి సమర్పించుకుంటామో, యేసుక్రీస్తు వారు ఎప్పుడైతే మనల్ని హెచ్చించేదానికి ఆయన చేతులు మన మీద పెట్టి సారు మీద ఆ కొమ్మరి అలా పాత్రను చెక్కుకుంటారు, దేవుడు మనల్ని అలా చెక్కుకుంటే మనల్ని ఎవరు ఏం చేయలేరు. కాబట్టి మనం ఆయన బిడ్డలుగా ఈ లోకంలో జీవించినట్లుగా ప్రార్థన. మహాపరిశుద్ధాత్మ దేవ, మా ప్రియ పరలోకపు తండ్రి, యేసే మీ కోపానికి మేము లోను కాకుండా మిమ్మల్ని సంతోషపరిచే బిడ్డలుగా మమ్మల్ని ఈ లోకంలో జ్ఞాపకం చేసుకోండి. ఈ లోకంలో మేము పాపంలో పడిపోకుండా, ఈ లోకంలో ఉన్నటువంటి ఆశలకి అట్రాక్షన్కి మేము లోను కాకుండా, ఈ లోకంలో ఉన్నటువంటి వాటిని చూసి మేము అవే కావాలని కోరుకోకుండా భూముల వైపు, ఆస్తుల వైపు, అంతస్తుల వైపు, ఈ లోకంలో ఉన్నటువంటి శరీరాశ, నేత్రాశ, జీవడమము వీటి వైపు మేము పోకుండా కిందన్న వాటిని ఆశపడకుండా పైనున్న వాటి ఆశపడే భాగ్యాన్ని ప్రసాదించండి. నా యేసుక్రీస్తు వారు ఏదైనా చేయగల సముద్రాన్ని మీ మీద విశ్వాసాన్ని పెంపొందించుకున్న గొప్ప భాగ్యాన్ని ప్రసాదించమని, ఈ వాక్యం విన్న ప్రతి ఒక్క బిడ్డని పేరు వస్తున్న జ్ఞాపకం చేసుకోమని, ఏదైనా కాలపు దీవెనతో నింపమని అసలు యేసుక్రీస్తు నామములో మిక్కిలి వినయం నా పరలోకపు తండ్రి. ఆమేన్. ప్రైజ్ ద లార్డ్. గాడ్ బ్లెస్ యు. హ్యావ్ ఏ గ్రేట్ డే.